뭐야, 곱돌이 탕이. 대박이다, 이거. 곱창에 닭도리 탕이야? 곱창, 대창. 진짜 꼴값이다. 돌고 있다. 막걸리? 친구 잘 만나서 시도했어. 야, 너 혼자 술 먹으면 큰일 나, 너는. 해보겠어. 되게 장인점이 생각을 안 해서. 고맙습니다. 밥 막걸리 너무 맛있지? 영재는 좋았네. 그래서요? 궁금하더라고, 혼술, 혼술하게. 큰일났네. 동래진이 혼자 먹으면 안 되는데. 이것만큼. 우와! 죽었다. 아, 매워. 매워? 3단계 심했네. 3단계로 시켰어요? 안 돼, 안 돼. 어머나, 어머나. 재봐, 어머나, 재봐. 살다 살다 진짠. 혼술이라는 걸 또 해 보네. 혼술을 뭐 그냥 캤는데 되게 좋더라, 기분이. 내가 마치 진짜 어린이 된 느낌도 들고. 어머니, 큰일 났네, 얘. 큰일 났네. 이래서 마시는 분하고 약간 느꼈어. 저게 뭐야? 닭고기인가? 저게 등갈비. 등갈비가. 와, 저건 맛있겠네. 등갈비 추가했어요, 제가. 와. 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 화장 곱게 하고 결국에는 이러지 뭐. 야, 화장했는데 콧물 나온다. 큰일 났다. 끝났다, 끝났다. 인중 지워졌다. 인중. 코도 다시 길어지고 있어. 피노키오, 피노키오. 코가 길어지고 있어? 코가 길어지고 있어? 코가. 코가. 응. 이제는 다 지워질 거야. 콧소년 순간 끝. 끝났다. 끝, 끝. 끝. 빡. 길어졌어. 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 ev